మా భావజాలము మా మందక మనవల గుర్తితులు విహంగాసి ఉపయోగించవలంది विश्वराधु तालमेकी टूल इंजर इंग्लिश में अद मावा भाषा व्यक्तीकरण अद विश्वरतन पीछे मावा मा करवासी मंदार येर वटकवासी मंदार अन्य निमे बोनी नन्ना बोना इन वालों उड़की अरसो लासी परिचय आयल लासी गिरे उन्दी भाषा इन वालों मुख्यमु अहनु माक मायनन के इन मलसिले पिटे पुराडुन मंता संदीप के मंता अतः आतल भाषा ता ने दिनोत्सव मावा गोंडी भाषा ता दिनोत्सवमु इदु देहकी 2018 तक ऐक्यराज्य समिति तगिरे देहकी तीर्मानवात बाद आत अदल्लासी देहकी नना इंके साबुन करे मायने जरिते तेलुगुते वड़कक बति मोदल मावा ने मातृभाषा गोंडी दिनोत्सव मोदल गोंडी परिचय मेहक आने बेहंकी ఇది తీర్మానమాసి బోన మాతృభాష ఓరు బెహంకి మేమటు జరుపు సవచ్చు ఇంజరే రెగ్యులేషన్ తీర్మానం కి తెరదలాసి నీరే బెహంకి జూలై 21 తగా మా గోండి మాతృభాష మొదటి గోండి మాతృభాష దినోత్సవం కి లాతా ఇది నేడు రెండవ మాతృభాష దినోత్సవం మందు ఇది బెహంకి जो 21 జూలై బారికి తమంజరితకే మా గోండి మాతృభాషను మమటు గోండవాన భూమి తగా 18 राज्यालनगा मावड गोड्स मंतम आने 18 राज्यालना गोड मते झारखंड असम मिजोरम हकीकी गोड्स मंतर अने आने बहकी ऑस्ट्रेलिया के मला दक्षिण अफ्रीका मला बहकी अंडमान निकोबार तक गिर मंतर तो ऊरू ऊरुको बहकी गिर मेरी किसी नोट मीटिंग इरसरे बदला तक 13 राष्ट्रालना गोंडी भाषा प्रामाणिक शब्द कोसम बहकी तैयार कीतम అని ఇది గోండి మాస ప్రామాణిక దివస్ బండి ఇర్కటింజరే నిర్ణయం చేసి జూలై బెహంకి 21 తగా ఢిల్లీ త బెహంకి గాంధీ స్మృతి దర్శన్ ఇన్వల్ అగ కార్యశాల शुरू ఆసి బెహంకి 2014 జూలై తన్ బెహంకి తన మానకీకరణ శబ్ద కోసం ఆవిష్కరణ ఆత అదెల్లాసినే నమటో 21 జూలై తను మా గోండి మాతృభాష దినోత్సవం జరుపుకోవడం నిర్ణయం చేస్తాం అదే ఇది మా పరంపరత ताकोड़ा मुन्ने ताकोड़ा मंता भाषा दासी अनि अहने इंगे वायवल बहकी जो 9 अगस्ट नो मावा बहकी आदिवासी दिनोत्सव मंता आने इदेन गिरे मराठू अदन आदिवासी दिनोत्सव बाजार पुसन तक आने बहकी मा मातृभाषा दिनोत्सव गिरे इन जरपुसबड़ा अवसरम वाता अदे नसने नेडू मावरू पियो साबनु మా కోయం ఖరే మాసే మన పాంతా ఉంది నన్ను గోటి గంట గిరితో సార్ చకోడ్ మంద దేశ మంద ఇంతర్ పార్ కరియను అదే విచార బహన్ గిరే మా దివ్య మేడం గిరే हिने వాసి బెహకి మా బోలే మా గోటితు కరిసి ఆ సొన్నకే విచారాల బెహకి నన్న అవనాల్ బెహకి టూటే మాసి సోజర్ మంతన్ బస్ క్యా తెగిరే మా పేటిను బెహకి తానా ససరాల్ తరోన్ సార్ కినకే అడసర్ సార్ కింద చాదు మా దివ్య మేడం గిరే అడసర్ సుడితా బారితే అతల్ मातृ प्रेम आदल भाषा तक प्रेम आदिलासी माक संदीप की भाषा था अनि भाषा प्रेम मनता बारी जरिते भाषा मंदार ते वना संस्कृति मनंता वना संस्कृति मंदार ते वना बेहकी जाति बचे मासी मनंता आदल विश्वता गोष्टी आंदु आदिलासीने नोटो नेडी मातृभाषा दिनोत्सव इन वालो जर्बसेर मंता इदी మా గోండి మాతృభాష దినోత్సవం సార్ ఇది జూలై 21న ఢిల్లీ గాంధీ స్మృతి భవన్లో ఏదైతే ప్రామాణిక గోండి భాష చేద్దామనే 18 రాష్ట్రాల గోండ్ల ఏకమై ఇది రెగ్యులేషన్ చేయడం జరిగింది అది ఆ యొక్క ప్రామాణిక శబ్దకోశాన్ని కూడా జూలై 14న అంబేద్కర్ భవన్లో ఆవిష్కరణ చేయడం జరిగింది అప్పటి మన గిరిజన కేంద్రీయ గిరిజన శాఖ మంత్రులు జోయల్ ఓరం గారి మరి అలాగే ఎంపీ గారు ఛత్తీస్గఢ్ నుంచి భగత్ సింగ్ కులస్తే గారు అలాగే ఆదిలాబాద్ జిల్లా నుండి మన గోడం నగేష్ ఎంపీ గారు ఉన్న వారి కళాకమలతో ఆ పదకోశాన్ని ఆవిష్కరణ చేసి అక్కడే మన ఇందిరాగాంధీ కళానికేతన్ భవన్లో ఈ తీర్మానం చేయడం జరిగింది సార్ మనము 21 జూలై రోజున మన గోండి మాతృభాష మనం జరుపుకోవాలని అదే పరమానంగా మేము పోయిన సంవత్సరము మరి ఈ సంవత్సరం ఇది రెండవది సార్ పోయిన సంవత్సరం జూలై 1న జరిపినాము కేబీ కాంప్లెక్స్ లో ఈసారి మనము మన యొక్క
ఐటీడీఏ గ్రీవెన్స్ భవనంలో రెండవ గోండి మాతృభాష దినోత్సవంని జరుపుతున్నాము. ఒక నా విన్నపం సార్ ఏంటంటే, మన దాంట్లో గోండి సమాజంలో చాలా జానపదాలు ఉన్నాయి సార్, చాలా పొడుపు కథలు ఉన్నాయి, చాలా స్టోరీస్ ఉన్నాయి, చాలా అంటే ఇప్పటికే ఇది భాష అనేది కాకుండా మన గుంజాల గోండి లిపి కూడా ఉంది సార్. ఆ గోండి లిపిలో కూడా ఒక 4 మండలాల్లో నానూర్, జైనూర్, ఉట్నూరు మండలాల్లో కొన్ని పాఠశాలలు నడిచినాయి సార్ గోండి లిపిలో, అంటే గోండి భాషలో. అదేవిధంగా మల్టీలింగ్వల్ ఎడ్యుకేషన్ అనే ఒక ప్రాజెక్ట్ ఉండేది సార్. అది ఆ పుస్తకాలు మన తెలుగు లిపిలో గోండి భాషలో రచించినాం సార్. రచించిన తర్వాత ఆ పుస్తకాలను మేము 1వ తరగతి నుంచి 5వ తరగతి వరకు ఇంప్లిమెంటేషన్ కూడా సౌరభ్ గారు సారు ఉండగా ఇంప్లిమెంటేషన్ జరిగింది. దాని ద్వారా జరిగినటువంటి విషయం సార్ ఒకటి ఏంటంటే, పిల్లలు బడిలో రిటెన్షన్ బాగా తగ్గింది సార్. లేకుంటే పిల్లలు ఎట్లుండేది, బడి అంటేనే భయపడేది, చాలా దూరంగా ఉండేది, అర్థం కాకపోవడము చాలా ఇబ్బందిగా ఉండేది. ఆ ప్రాజెక్ట్ రావడంతో రిటెన్షన్, అదేవిధంగా ఏదైతే అకాడమిక్ సైడ్ లో పాఠశాల పాఠ్యక్రమాన్ని ఒక పుస్తకాన్ని ఒక తరగతిని బోధించాలంటే మన అకాడమిక్ పీరియడ్ 10 నెలలు సార్. అదే మేము గోండి భాషలో ఇచ్చినటువంటి పుస్తకాన్ని మా గోండి విద్యార్థులు వీళ్ళు 3 నెలల్లో ఆ పుస్తకాన్ని ఆదివాసీ పిల్లలు ఇంగ్లీష్ పాఠశాలలో వచ్చి నేర్చుకున్నారు, అలాగే హిందీ కూడా నేర్చుకున్నారు. అలాగే ఏ భాషనైనా పిల్లవాడు నేర్పిస్తే నేర్స్తారు. అలాగే మా లిపిని కూడా వాళ్ళ యొక్క మాతృ భాష లిపి కాబట్టి ఆ లిపిని కూడా మీరు దాన్ని ప్రోత్సహిస్తే కొన్ని పాఠశాలలో చదువుకున్న పిల్లలు ఉన్నారు. ఆ పిల్లలు ఇంతకుముందు వాలంటీర్గా పనిచేసి లిపిని నేర్పించారు సార్. దాన్ని మళ్ళీ పునరుద్ధరించి పాఠశాలను ప్రారంభిస్తారని ఈ సభాముఖంగా విన్నవిస్తున్నాను సార్. అదేవిధంగా ఇప్పుడు ఎప్పుడైతే ఒక భాష అనేది అంతరించిపోతుందో ఆ భాషను రక్షిస్తూ వారి జాతిని రక్షించవలసినటువంటి బాధ్యత అలాగే మన రాజ్యాంగాలపై ఉంది, మరి మన యొక్క రాజకీయ నాయకులకు పై కూడా ఉంది. అలాగే మా భాషను కూడా ఏదైతే రాజ్యాంగంలోని 8వ షెడ్యూల్లో చేర్పించడానికి కూడా ప్రయత్నము మొత్తం అన్ని రాష్ట్రాల నుంచి జరుగుతుంది. కాబట్టి నేను ప్రభుత్వానికి కూడా ఈ విషయాన్ని విన్నవిస్తున్నాను. కార్యక్రమంలో గౌరవనీయ ప్రాజెక్ట్ ఆఫీసర్, వేదిక గౌరవమూర్తులు, రాయ సెంటర్ అధ్యక్షులు, చైర్మన్ ఏపీడబ్ల్యూఎస్సీ, ಆತುರ ಸೌಂದರ್ಯಗಿರ ನವ దాబోటన దండ సముద్ర సారుని కరే మా ఆయన జర తెలుగుని వాడుకుంటున్నాను. బట్ ఏం మాట ఈ కార్యక్రమంలో ఉపస్థితులైనటువంటి గౌరవనీయులు ప్రాజెక్ట్ అధికారి గారు, వేదిక మీద ఉన్న పెద్దలు లక్ష్మీరావు గారు, చైర్మన్, గౌరవనీయులు దుర్గు గారు, ఈ కార్యక్రమంలో వచ్చినటువంటి మీ అందరికీ నమస్కారాలు తెలుపుతూ, వాస్తవానికి భారతదేశంలో 3,050 పై చిలుకులు భాషలు మాట్లాడేటటువంటి వారు ఉన్నారు. కానీ భాషలన్నీ కనుమరుగైపోయి 1,650 భాషల నుంచి ఇప్పుడు 650 భాషలు మాత్రమే భారతదేశంలో మాట్లాడుతున్నారు. ఇన్ని రంగాల ప్రజలు, ఇన్ని రకాల భాషలు, ఏకత్వములు భిన్నత్వములు ఏకత్వాన్ని చూపేటటువంటి భారతదేశంలో ఉన్నటువంటి భాషలు కొన్ని కనుమరుగైపోయినాయి. అలాంటి ద్రావిడ సంస్కృతికి చెందినటువంటి భాషలలో గోండి భాష ఒకటి. దీన్ని మనం ఎవరు కాపాడతలేరు అనే బదులు మనం కాపాడుకోవలసినటువంటి అవసరం ఎంతైనా ఉంది. చదువుకున్నటువంటి వాళ్ళు ముఖ్యం ఎవరైతే ఉన్నామో భాషను మాట్లాడడానికి జంకుతున్నాం. అది ఎవరో దొంగలిస్తలేరు, మనమే దాన్ని పొడగొడుతున్నాం అనేటటువంటి భావన నాకు కలుగుతుంది. దయచేసి మీరేమనుకోవద్దు. అయితే సాహిత్య రంగంలో ఏ భాషనైతే వచన, రచన, గద్య, పద్య, కావ్య శాస్త్రాలలో సంపూర్ణ వ్యాకరణంలో నిమగ్నమై ఉంటుందో ఆ భాషకు ప్రామాణికత అనేటటువంటిది దొరుకుతుంది. ఈ భాషను 8వ షెడ్యూల్లో ఎందుకు చేర్చలేదనేటటువంటి సందర్భంలో ఒకసారి ఢిల్లీకి వెళ్ళినప్పుడు ప్రస్తావన వచ్చింది. భాష మౌఖికంగా ఉన్నది, పరంపరంగా వస్తున్నది, కానీ సాహిత్య రూపంలో, లిఖిత రూపంలో లేదు అనేటటువంటిది అక్కడ పాయింట్ అవుట్ అయింది. ఇప్పుడు మనకు తెలుసు, భారతదేశ భాషలు అన్నిట్లలో అన్నిటికన్నా ప్రాచీనమైనటువంటి భాషని తమిళ భాషను చూస్తారు. తమిళ భాష సంగమ సాహిత్యం అనేటటువంటి వచ్చినప్పుడు ప్రాచీన హోదా ఇప్పుడు కన్నడకు, తెలుగుకి ఇవ్వాలంటే ఇస్తలేరు. దాంట్లో విపరీతమైనటువంటి సాహిత్యం ఉన్నది. ఆ సాహిత్యాన్ని తీసుకొని పెట్టడం జరిగింది. ఆ భాష అనుగుణంగానే గోండిలో కూడా సాహిత్య రంగంలో సేవ చేయాలనేటటువంటి దృక్పథంతో కొంతమంది నవయువకులను ప్రోత్సహించడం జరిగింది. దీనికి ముఖ్యంగా ఉట్నూరు సాహితీ వేదిక అనేటటువంటి స్థాపించినప్పుడు మారుమూల ప్రాంతంలో ఉండేటువంటి కొలం పిల్లగాడు ఆత్రం మోతిరాం,
ఆయనను 3-4 సంవత్సరాల కింద తీసుకొచ్చి ఆ కులం పిల్లగాన్ని చేస్తే ఇవాళ రాష్ట్ర స్థాయిలో జాతీయ స్థాయిలో కూడా ఆయనకు కులం నుంచి పోయినటువంటి మొట్టమొదటి కవి ఆ పిల్లగాడు. అంతకుముందు రాసినటువంటి పాటలు ఉండొచ్చు. మొట్టమొదటి కొన్నిసార్లు నేను డబ్బులు పెట్టుకొని తీసుకుపోవడం, ఎక్కడంటే అక్కడ తిరపడం వల్ల నానికి ఒకసారి మోతిరామ్ ఉన్నవన్నాం సభలో ఎక్కడున్నాం, ఒకసారి సార్కు నమస్కారం చెప్పి గారు. ఆయన కులం పిల్లగాడు, సరే డిగ్రీ చదివిండు, చాలా పద్యాలు రాస్తారు, కవితలు రాస్తారు, 4-5-6-7 అవార్డులు తీసుకోవడం జరిగింది. అట్లాగే మాణిక్రావు గారికి కూడా ప్రోత్సహించి రాయాలనేటటువంటి చేసి కొంతమంది సాహిత్య రంగంలో పాటలు రచనలు పాడుతున్నటువంటి వారు ఆత్రమ గోవిందరావు గారు ఉన్నారు, సీనియర్ మేఘరాజు గారు ఉన్నారు, ఇంకా ఈ హస్నాపూర్లో కన్నా కులమైన పాటలు పాడేటటువంటి భీమరావు ఉన్నారు. అటువంటి వారిని అందరినీ సాహిత్యం కోసం బయటకు తీసుకురావడం అనేటువంటి జరిగింది. దీనికి వెన్నుతట్టి ప్రోత్సహిస్తున్నటువంటి సిడమర్జు గారిని మనం ఒకసారి ఈ ముఖంగా నేను ఈ రమ్మన్నం ఇవ్వాలి, కానీ ఆయన అనివార్య కారణాల వల్ల రాలేదు. ఆయన అందరినీ కూడా కలగలుపుకొని పోవడం అనేటువంటి జరుగుతుంది. కనుక మన భాష, మన సంస్కృతి, మన సాంప్రదాయాలను మనమే కాపాడవలసినటువంటి ఆవశ్యకత ఉంది. దీనికి పంపితే వాటిని వీటికి చేసి పుస్తక రూపంలో తీసుకురావడానికి మేము ప్రయత్నం చేస్తాం. ఇప్పటికీ పాత పదాలన్నీ పోయినాయి. ఒక సందర్భంగా 1000 పేజీల వరకు నేను సేకరించి ఉంచిన గోండీలు ఉన్నటువంటి కథలు, కవితలు, పద్యాలు అవన్నీ సేకరించి ఉంచిన. మనం పోయిన తర్వాత వచ్చే తరానికి అవి తెలియవు కనుక మీకు తెలిసినటువంటిది రాసి ఉంచితే వచ్చే తరానికి చూపినటువంటి దినోత్సవానికి వచ్చేసినటువంటి వేదిక మీద ఉన్న లక్కీరావు గారికి, ఐటీడీఏ సిబ్బందికి, వేరే మండలాలు, వేరే ఊరి నుంచి వచ్చిన మీ అందరికీ నమస్కారం. పొద్దున ఒక మీటింగ్ ఉంటే కాబట్టి కొంత లేట్ అయింది, ఆలస్యం అయింది. సో దానికోసం కొంత సమాపన జరుగుతుంది. ఇప్పటి వరకు నేను తెలంగాణలో 2018లో జాయిన్ అయ్యాను. సో లాస్ట్ 2 సంవత్సరాల నుంచి తెలుగు భాష నేర్చుకుంటున్నా. కొంతవరకు నేర్చుకున్నాను, ఇంకా కొంత నేర్చుకోవాల్సి ఉంది. కానీ ఒక నార్త్ ఇండియా నుంచి వస్తే కొంత ఇది ద్రవిడ భాషకి అట్లానే నార్త్ ఇండియాలో ఉన్న భాషకి చాలా తేడా ఉంది. ఒక సౌత్ ఇండియన్ అంటే దక్షిణ భారత ప్రాంతం నుంచి ఒకవేళ వస్తే అప్పుడు తెలుగు గ్రామర్, తమిళ గ్రామర్ కావచ్చు, కన్నడ గ్రామర్ కావచ్చు 30% కానీ 40% వరకు సమానంగానే ఉంటాయి. వర్డ్స్ కూడా, దాంట్లో పదాలు కూడా దాదాపు సమానంగా ఉంటాయి. కానీ నార్త్ ఇండియా భాషకి కానీ హిందీ కావచ్చు, పంజాబీ కావచ్చు, గుజరాతీ కావచ్చు, ద్రవిడ భాషకి చాలా తేడా ఉంది. అందుకే కొంత నేర్చుకోవడంలో కూడా కొంత టైం పడుతుంది. 20 సంవత్సరాల్లో దాదాపు 50% వరకు నేర్చుకున్నాను. ఇప్పుడు గోండి భాషకి వస్తే ఆదిలాబాద్ ప్రాంతంలో ఇది నాది ఫస్ట్ పోస్టింగ్. సో ఫిబ్రవరి నెలలో జాయిన్ అయ్యాను. నిజంగా చెప్పాలంటే ఇప్పటి వరకు నేను నేర్చుకోలేదు. బుక్స్ అయితే నేను డౌన్లోడ్ చేసుకున్నాను. సో ఇందాక చెప్పినట్టు నా దగ్గర ఒక బుక్ కూడా ఉంది. అది సార్ పీరియడ్లో ఇట్లా బుక్ పబ్లిష్ చేయడం జరిగింది. ఇది గోండి భాష కరియన్ నాట్య పుస్తకం. ఇది 2007 కానీ 2008 సంవత్సరంలో. సో దాంట్లో గోండి భాష फेसबुक गोंडी भाषा सीखने के लिए पुस्तक. సో ఇది దాంట్లో దాదాపు 150 పేజెస్ ఉన్నాయి. సో అది నా ఫోన్లో అయితే ఉంది. ఓకే, ఇప్పటి వరకు జస్ట్ 2-3 పదాలు మాత్రమే నేర్చుకున్నాను. అది బేస్ మందా, చౌకటి మందా. ఓకే, తర్వాత అది ఎట్లా చెప్తారు, నన్న గోండి భాష सीख रहा हूँ అట్లా ఉంది. తర్వాత మధ్యప్రదేశ్లో కూడా వాళ్ళు కొన్ని భాషల్లో మాట్లాడతారు. మధ్యప్రదేశ్ కానీ ఛత్తీస్గఢ్ సైడ్ కూడా మాట్లాడతారు. అక్కడ గోండి భాషకి ఒక ప్రత్యేకత ఉంది. ఈ మైక్ సరిగా సో గోండి భాషకి ఒక ప్రత్యేకత ఉంది. ఆ ప్రత్యేకత ఏంటంటే ఇప్పుడు మీరు హిందీ భాష చూస్తే దేవనాగరి లిపిలో రాస్తారు. ఓకే, అట్లానే ఇంగ్లీష్ భాష చూస్తే రోమన్ లిపిలో రాస్తారు. కానీ గోండి భాష అయితే దేవనాగరి లిపిలో కూడా రాస్తారు. అంటే మధ్యప్రదేశ్ సైడ్ మీరు వెళ్తే బేతుల్ డిస్టిక్కి కానీ అక్కడ, సో అక్కడ దేవనాగరి భాషలోనే దేవనాగరి లిపిలోనే రాస్తారు. అయినా మన ప్రదేశంలో ఇక్కడ తెలుగు లిపిలో రాస్తారు. తర్వాత గోండికి స్పెషల్గా ఇంకో లిపి ఉన్నది. ఆ లిపి అయితే నేను ఇంకా చూడలేదు. ఓకే,
ఇప్పుడు గొండి లిపి చూసినట్టు అయితే అది ఇంత పూర్వం అయినా ప్రాచీన కాలంలో అది మనకి ఏం భాష ఉంది, ప్రాకృత భాష ఆ లిపిలాగా అది కనిపిస్తుంది. ఇంకా నేను ఇక్కడ కనీసం 6 నెలల వరకు పని చేస్తే రోజుకి ఒక టార్గెట్ నేను కూడా సెట్ చేశాను. కనీసం రోజుకి 5 పదాలు నేను నేర్చుకుంటే 6 నెలల తర్వాత మీకు గొండి భాషల్లో కూడా నేను మాట్లాడగలుగుతాను. ఇంతకుముందు దివ్య మేడం ఉన్నప్పుడు కూడా దివ్య మేడం ఇక్కడికి వచ్చిన తర్వాత దివ్య మేడం భాష నేర్చుకున్నారు. ఓకే, నేర్చుకున్న తర్వాత బాగానే మాట్లాడారు. సో నేను కూడా ఆ ప్రయత్నం చేస్తాను. అని మీలాంటి అంత ఫ్లూయెంట్గా నేను మాట్లాడలేను, కానీ కొంతవరకు అంటే ఇంట్రొడక్షన్ పరిచయం వరకు సరిపోయేట్లాగా నేను అంతా నేర్చుకుంటాను. కానీ బయట నుంచి ఆఫీసర్స్ కావచ్చు. సో ఒక మంత్లో ఒక టార్గెట్ ఉండాలి. సరే 30 రోజుల్లో మీరు గొండి భాష ఎట్లా నేర్చుకుంటారు. అట్లా ఇంగ్లీష్లో ఉంటాయి. మీరు చూస్తే ఇంటర్నెట్ కూడా కొడితే లర్న్ ఇంగ్లీష్ ఇన్ 30 days అట్లా కొన్ని మీకు పుస్తకాలు దొరుకుతాయి. అట్లానే మనం గోండు భాష కూడా 30 రోజుల్లో గోండు భాష మాట్లాడే విధంగా ఒక బుక్ని మనం తయారు చేయాలి. దానికి స్పాన్సరింగ్ నేను చేసేది. అలాగే తదుపరి శుభాశీస్సులు. అలాగే తదుపరి ఇందాక ప్రత్యేక ధన్యవాదాలు తెలియజేస్తూ, బాబు జీవితంలో నువ్వు మంచి కవిగా ఎదగాలని ఆశిస్తున్నాము కాబట్టి మీకు ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ, ఈ యొక్క సన్మానాన్ని అందిస్తున్నటువంటి వారు మిశ్రమ్ మనోహర్ సార్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తారు.